হেলথ কার্ডৰ নামত অবৈধভাৱে ধন সংগ্ৰহ, সার্ভে কৰাৰ নামত একাংশই সংগ্ৰহ কৰিছে ধন, সহযোগ কৰিছে সভাপতি সহ একাংশ পঞ্চায়ত প্ৰতিনিধি। মন কৰক এই কাৰ্ডখনলৈ। স্বচ্ছ ভাৰত তথা ভাৰত চৰকাৰৰ দোহাই দি একাংশ দুষ্ট চক্ৰই গাঁৱে গাঁৱে চলাইছে সার্ভে। সার্ভের নামত প্রতিটি পরিয়ালৰ পৰা অবৈধভাৱে 50 টকা কৈ ধন সংগ্ৰহ কৰি আছে। বিনিময়ত প্ৰদান কৰিছে স্বাক্ষৰবিহীন ৰচিদ আৰু এটি স্মার্ট কার্ড। নামনি অসমৰ বিভিন্ন প্ৰান্তৰ লগতে বৰপেটা জিলাৰ ধুমাৰ পথাৰতো চলি আছে এনে ঘটনা। বিষয়টো সন্দেহজনক হোৱাত সংবাদ প্ৰহৰী কাৰ্যালয়লৈ অৱগত কৰে স্থানীয় লোকে। তদন্ত সূত্রে স্মার্ট কার্ডত উল্লেখ করা ওয়েবসাইটের জড়িয়ে আমি লাভ করলো যোগাযোগের নম্বর। ফোন করা হল সেই নম্বরত আর লগে উলাই পড়িল জুলুঙার মেকরি। পিছে ফোন যোগে হওয়া বার্তালাপত কি কলে সিআই ইন্ডিয়া কর্তৃপক্ষ? আসাম সে বল রাহু জি। হ্যাঁ জি, ক্যা সিআই সে বাত কর রাহু? কোন কোন সার্ভে কে লিয়ে ভেজা হ্যাঁ? সার্ভে কে লিয়ে ভেজা হ্যাঁ, वो आज से फ्रॉड कर रहा है, आपको फ्रॉड सांप बांट रहा है, ठीक है? कार्ड दे रहा है, कार्ड के नीचे में आप लोगों का वेबसाइट है और वेबसाइट से मैं नंबर लेकर आपसे बात कर रहा है। तो वेबसाइट पे नंबर कार्ड छाप के बांट दिया तो इसमें हम क्या कर सकते हैं भाई? हाँ तो आप श्योर है कि वो आप लोगों ने कोई सर्वे के लिए कोई लड़का नहीं भेजा है? अरे भैया, हम हमारे पास आज तो आप फोन कर रहे हैं ना, हमारे पास पिछले 5 महीने से फोन आ रहा है। हाँ ठीक है, हाँ हाँ, तो हम सबको यही बोल रहे हैं कि हमारे तरफ से कोई सर्वे नहीं है। हाँ हाँ हाँ, इस सर्वे का फायदा क्या है? हाँ हाँ ठीक है जी, थैंक यू, मैंने यही कंफर्म करने के लिए मैंने फोन किया था। हाँ आपुनी ठीक है हुनी से। सीआई इंडियार नाम व्यवहार करी अवैधभावे एकांश संग्रह करिसे धन, अर्थात सीआई इंडिया कंपनीर तरफर पुरा कोनो धरनर सर्वे करिबोलै काको अनुमति दिया हुआ नाय। উল্লেখযোগ্য যে অবৈধভাৱে ধন সংগ্ৰহ কৰা এই কাৰ্যত হাত উজান দিছে সভাপতি, ৱাৰ্ড সদস্যসহ একাংশ পঞ্চায়ত প্ৰতিনিধি। পঞ্চায়ত সভাপতিগৰাকীৰ পৰা বিষয়টো সন্দৰ্ভত জানিব বিচৰাত ৰাইজক ওলোটাই দাবী থমকি দিয়াৰ অভিযোগ উত্থাপন হৈছে। এতিয়া প্ৰশ্ন হ'ল কোনে আৰু কাৰ নেতৃত্বত চলি আছে এনে অবৈধ ৰমৰমীয়া কাৰ্য? জিলা প্ৰশাসন আৰু চৰকাৰে ইয়াৰ তদন্ত কৰিবনে? ব্যুৰো ৰিপৰ্ট, সংবাদ প্ৰহৰী।